สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 15 คือมื้อนี้วันจันทร์เนาะค่ะพี่น้อง เป็นวันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของเซียนซุ่มค่ะพี่น้อง มาเบิ่งซอยกัน 546 45 เข้าไปบนไปล่าง ตัวเน้นตัวเจาะพร้อมพี่น้อง อย่างบ่ได้กลับ บ่ได้กลับเลย โอ้เนาะ สามตัวเกือบเนาะ 45 ค่ะล่าง 546 บนเสาะสามตัว 45 ล่าง เข้าไปกอดคอกันมา จับมือกันเดิน 46 บน ก็บ่ได้กลับ ตัวเน้นตัวเจาะอีกต่างหาก เซียนซุ่มพี่น้องเอ๋ย 45 ปาด มาแต่สะออนแท้ เอฟซีมีไผได้ไผหมานนำเพิ่น คันมีผู้ตามนี่ โอ้ย ได้คักเนาะพี่น้องเนาะ โชคดีหมานๆ กัน แนวทางลาวพัฒนาวันที่ 12 ที่ผ่านมาค่ะ เป็นของเซียนซุ่มเนาะ เข้าทั้งบนทั้งล่าง แตกแบบตรงๆ บ่ได้กลับพร้อม โอ้ ดีใจนำค่ะ ผู้ใดได้ดีใจนำ ดีใจด้วยเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดค่ะ ลาวพัฒนา วันที่ 10 กับวันที่ 12 เนาะ มื้อนี้มาไปรุ่นใหม่ คันไผยังบ่ทันได้ บ่ทันตามเซียนซุ่ม จับตามองค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลง มารุ่นใหม่วันที่ 15 เนาะค่ะ เพิ่นเข้าไปคัก กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ เอา เฮามาต่อวันที่ 15 เป็นมื้อแลง 2 ทุ่มครึ่งค่ะ ลาวพัฒนาเซียนซุ่ม วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 8 สองตัวสี่หาง 78 70 98 18 ค่ะ เบิ้ล 77 88 สามตัวค่ะ 881 878 78 798 เนาะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้ 7 กับ 8 นี่ เด่นเท่ากัน สายวิ่งสายรูด สองตัวค่ะ เน้น 78 กับ 18 สามตัวเน้นสองหางเด้อค่ะ 881 878 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม ไปมื้อแลงเนาะ มื้อแลงเซียนซุ่ม ไปลุ้นกันใหม่ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เลขทุกตัวเป็นเพียงแนวทางค่ะ รับชม รับฟังเป็นเพียงแนวทางเนาะ มาไปลุ้นกันใหม่ ไปต่อกับผู้ใด เซียนหนุ่มค่ะ เซียนหนุ่ม เซียนหนุ่มคนรูปหล่อมาแล้ว เซียนหนุ่มวันที่ 12 ค่ะ กราบขอโทษขออภัยแทนเซียนหนุ่ม สองตัวบ่เข้าเนาะค่ะ สองตัวมาหนึ่งตัว วันที่ 12 ที่ผ่านมา 546 45 ค่ะ เพิ่นเข้าไปบน 6 ตัวเดียวเนาะ วิ่งรูด เซียนหนุ่ม เจ๊ตาไปเบิ่งประวัติ ประวัติสองงวดค่ะ เจ๊ตาให้เบิ่งเนาะค่ะ ของเซียนหนุ่มเนาะ เข้าไปอยู่ค่ะ บ่ทันหลุด วิ่งรูด วิ่งรูดสองงวด เพิ่นก็ยังบ่ทันหลุดสองงวดเนาะค่ะ ของเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณหลายๆ เซียนหนุ่ม วิ่งรูดค่ะ เซียนหนุ่ม เพิ่นให้มา 9 กับ 0 สองตัวสี่หาง 91 09 92 01 ค่ะ เบิ้ล 99 00 สามตัวสามหาง 892 801 909 วิ่งรูดเด่นท่อกัน วงกลมให้ท่อกันค่ะ 9 กับ 0 09 กับ 01 ค่ะ เพิ่นเน้นให้สองหางสองตัว สามตัวค่ะ เน้นสองหาง 801 909 ค่ะ เซียนหนุ่มค่ะ ไผจะไปนำเพิ่นแคปหน้าจอ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร เป็นของใคร ไปต่อ เซียนจิระค่ะ ของเซียนจิระหลุดไปเนาะค่ะ บ่เป็นหยัง เจ๊ตาเป็นกำลังใจให้ แนวทางก็มีเข้ามีหลุดเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเซียนจิระเนาะค่ะ ถ้าแนวทางเพิ่นหลุดไป เก่าหลุดไปใหม่มาค่ะ กำลังใจให้กันคือเก่า เซียนจิระ วันที่ 12 เนาะค่ะ ก็บ่เป็นหยัง เป็นเพียงแนวทาง ก็ธรรมดาเนาะค่ะพี่น้อง ขอโทษขออภัยแทนเพิ่น มาไปใหม่ไปต่อค่ะ วันที่ 15 มื้อนี้ ไปลุ้นกันใหม่ 2 ทุ่มครึ่งกับเซียนจิระค่ะ ไปลุ้นใหม่ไปต่อ เซียนจิระค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูด 6 6 ตัวเดียวค่ะ ตัวเดียววงกลมให้ สองตัวค่ะ สองตัวสี่หาง 69 62 67 66 สามตัวค่ะ 869 662 วิ่งรูดค่ะพี่น้อง ตัวเดียว เน้นๆ เจาะๆ วิ่งรูด 6 ตัวเดียวของเซียนจิระ สองตัวค่ะ เพิ่นเน้นให้ 69 กับ 62 สองหางค่ะ 869 662 ไผจะตามต่อกับเซียนจิระ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางลาวพัฒนามื้อแลง มาไปลุ้นกันใหม่ค่ะ ออกมื้อแลง เป็นวันจันทร์เนาะค่ะ วันจันทร์ที่ 15 เนาะ ลุ้นใหม่ไปต่อค่ะ มาแล้ว สาวน้อยหน้ามนคนน่ารัก แล้วก็ขยันพร้อมเลขล็อกจิก ล็อกจิกนี่ก็บ่มีหลุดเด้อค่ะ วิ่งรูดของเพิ่น เลขล็อกจิก 546 45 5 ทั้งบนทั้งล่างตัวเดียว เน้นๆ เจาะๆ ค่ะ เลขล็อกจิก ให้น้อยๆ แข็งๆ ค่ะ เบิ้ลเพิ่นก็บ่มีเลขล็อกจิก เข้าทุกงวดเด้อค่ะ บ่มีหลุด แต่ว่าเจ๊ตาให้เบิ่งสองงวด เลขล็อกจิก วิ่งรูดของเพิ่น แล้วก็ให้มาตัวเดียวค่ะ สายวิ่งสายรูดจับตามอง เลขล็อกจิก สาวน้อยหน้ามนคนน่ารัก เอฟซีเพิ่นล้นหลาม ช่องเพิ่นก็ใหญ่แล้วเนาะพี่น้อง กราบขอบบุญขอบคุณเลขล็อกจิกค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ไผจะตามต่อแคปหน้าจอไปลุ้นมื้อแลงค่ะ สายวิ่งสายรูดค่ะ ให้มาตัวเดียว วงกลมมาตัวเดียวเลย เลขล็อกจิก สาวน้อยหน้ามนคนขยัน เพิ่นมาสุดท้ายหมู่ตัวนางเอก เจ๊ตาให้มาสุดท้ายหมู่ เลขล็อกจิก มีสี่เซียนดังเนาะค่ะ สี่เซียนดัง เลขล็อกจิก คลิปนี้เนาะ สี่เซียนดังคือเก่า เซียนสุม เซียนจิระ เซียนหนุ่ม แล้วก็เลขล็อกจิกค่ะ อ้าว มาไปต่อมื้อแลงกับเพิ่นค่ะ แนวทางใหม่มาแล้ว ขอโทษขออภัยที่สองตัวบ่เข้าเนาะ บ่เดินก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้ มื้อแลงมาเด้อล็อกจิก มื้อแลงมีคู่เด้อเลขล็อกจิก จับคู่มาเด้อจ้า มาเป็นคู่เด้อมื้อแลง เป็นคู่ข้ามโขงเด้อมื้อแลง ข้ามโขงไปไวๆ เด้อ จับมือกันมา มีคู่ไป กอดคอกันเดิน ลาวพัฒนาเนาะค่ะ กับเลขล็อกจิก วิ่งรูดเพิ่นให้ 8 ค่ะ วันที่ 15 8 ตัวเดียว สองตัวสี่หาง 81 84 89 82 สามตัวค่ะ 089 882 ค่ะ วิ่งรูดนี่ล่ะ สายวิ่งสายรูด 8 ตัวเดียว จับตามองแคปหน้าจอไว้ลุ้น 89 82 เนาะค่ะ เน้นสองหาง สามตัวนี่สองหางเพิ่นก็เน้นให้ 8 ถึงสองหางค่ะ 8089 882 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกจิก สาวน้อยหน้ามนคนน่ารักเนาะค่ะ ขยันด้วย เลขล็อกจิก เฮามาตามมื้อแลงเนาะพี่น้องเอฟซี ตามต่อไปใหม่ค่ะ อะไรก็เกิดขึ้นได้ ไม่แน่นอนเนาะ เป็นเพียงแนวทางเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุขกันทุกคน แล้วก็สุขภาพร่างกายให้แข็งแรงเนาะค่ะพี่น้อง ฝนเป็นรินๆ มาอีกแล้วพี่น้อง อากาศเปลี่ยนแปลง ทั้งฝนมา ทั้งลมหนาวมาเนาะ ดูแลสุขภาพเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ